อยากได้หยังก็บ่ได้ดอก ถ้าแม่นเฮาบ่มีบุญพอที่รองรับสรรพสิ่งทั้งหลายที่เฮาอยากได้ สิว่าอิหยัง สู้ว่า มีวัดแห่งหนึ่งสร้างไว้สวยงามอย่างดีครบพร้อมมูลพร้อมทั้งเบิดเลย แล้วเพิ่นส่งภิกษุไปผู้หนึ่ง ก็บ่อาจสามารถสิไปอยู่หม่องจั่งซั้นได้ เพราะว่าเจ้าของบ่มีบุญรองรับ ก็มีเด้ จั่งซั้นแหละ แล้วพยายามสร้างด้วยตัวเองก็สร้าง ก็บ่ได้อีก เพราะหยัง มันสิสร้างด้วยความโลภ ความโกรธ ความแค้น แบบนี้ก็มี จั่งว่าพวกเฮาสั่งสมไว้ ที่พวกเฮาเป็นคนที่เกิดมาได้รับความสุขสบายในการเดินทาง ตอนแรกอาจจะขลุกขลัก แต่ว่าเมื่อบุญมันมาถึงแล้ว บุญมันให้ช่องว่าง ได้ให้ผลซึ่งกันและกันแล้ว คือจั่งเฮาเดินทาง แต่กี้เฮาเที่ยวทางแบบเดินดงเดินป่า ทางก็ยาก ใช้สัญจรไปมาและขนเที่ยวอาหาร ขนข้าวขนน้ำ สว่าแต่กี้เนาะ ขนข้าวขนน้ำ เฮ็ดมัน เฮ็ดไฮ่อ้อย เฮ็ดหยังก็ว่าไป ไปด้วยความยากลำบาก แต่ว่าถ้าเมื่อถึงบุญกุศล บุญมันมาถึงแล้ว มันก็รองรับให้เฮาสะดวกสบายเอง คือเฮาเดี๋ยวนี้แหละ เฮาเดี๋ยวนี้ แต่กี้ทุกคนลำบากอยู่ ความเจริญจริงๆ แล้วมันบ่กี่ปีเด้ 20-30 ปีนี่หนึ่งเด้ มันบ่ได้กี่ปีเด้อ ที่เฮามีไฟฟ้าใช้สะดวก ที่เฮาเดินไปตามถนนหนทางแบบง่ายขึ้น ได้รับความสะดวกนะ เพราะเฮาเคยสร้างไว้ จักบ่ล่ะ เฮาเคยสร้างไว้ในช่วงนี้ เฮาก็ได้รับช่วงนี้แหละนะ สำหรับผู้มีกุศลไปพร้อมเด้ เอิ้นบุญกุศลเป็นที่รองรับ กุศลคือความฉลาด และเข้าใจชีวิต เข้าใจธรรมะ คือเป็นคนมีทัศนะ คือความเห็นถูกต้อง เข้าใจบ่ล่ะ นี่เอิ้นบุญกุศล